심한 코골이는 겪어본 사람만이 그 고충을 안다고 하는데요. 그래서 수술을 택하는 사람들도 늘고 있습니다. 코골이로 수술을 받은 환자는 지난 2009년 2,500여 명에서 2013년에는 4,100여 명으로 63.7%나 증가했는데요. 그런데 코골이 환자 10명 중 6명은 수술이 아닌 체중 조절이나 생활습관 개선 등으로 치료할 수 있다는 분석이 나왔습니다. 코골이의 원인이 사람마다 다르기 때문입니다. 비만일수록 편도 등이 비대해진 경우가 많았는데요. 이때는 수술보다는 체중을 줄이는 것이 더 중요하고요. 꼭 살찐 사람이 아니더라도 가장 흔한 코골이의 원인이었던 목젖 부위의 연국의 막힘 또는 혀뿌리 부위 등이 막힌 게 원인인 경우에는 옆으로 누워서 잠을 자거나 생활 습관을 바꾸는 등 교정 장비를 착용하는 방식으로 코골이를 개선할 수 있다고 합니다. 코골이가 심해지면 수면 중 10초 이상 숨을 쉬지 않는 수면 무호흡증으로 이어질 수 있는데요. 이 경우 건강에 위협이 될 수 있습니다. 코골이가 심해졌다고 당장 수술을 결정하기보다는 의료진과 협의해 내시경으로 원인을 찾아본 뒤 생활습관 개선으로 나아질 수 있는지 먼저 논의하시는 것이 좋겠습니다.